హాయ్ ఆల్, ఐమ్ ఆదిత్య. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ అండి. థంబ్‌నెయిల్ క్లిక్ చేసి వీడియోలోకి వచ్చిన ప్రతి ఒక్కళ్ళకి. ఈ వీడియోలో మనం విశాఖపట్నంలో మధురవాడ అనే ఒక లొకేషన్ నుంచి అరకులో ఉన్న కటికి వాటర్ ఫాల్స్ దగ్గరికెళ్తున్నాం. వైజాగ్‌లో ఉండే వాళ్ళకి అరకు పెద్ద ట్రిప్ ఏం కాదండి. చాలా ఫ్రీక్వెంట్‌గానే వెళ్తుంటారు. బట్ ఛానెల్‌లో కాంటెంట్ స్టార్ట్ చేయడానికి ఇంతకంటే ఒక మంచి లొకేషన్ ఏముంటుంది అనిపించింది. సో బేసిక్‌గా విశాఖపట్నం నుంచి అరకు వ్యాలీకి 2, 3 దారులు ఉన్నాయండి. ఒకటి మన హనుమంతవాక నుంచి పెందుర్తి అనేది క్రాస్ అయ్యి అక్కడి నుంచి రైట్‌కి తిరిగి అదొక రూట్ ఉంది. అండ్ సెకండ్ వన్ తగరపలస మీద నుంచి ఆనందపురం వెళ్ళి అక్కడి నుంచి హైవే ఎక్కి అలా ఇంకొక రూట్ ఉంది. మేమెప్పుడు హనుమంతవాక రూట్ నుంచి వెళ్తాం కాబట్టి ఈసారి కొంచెం కొత్తగా ఉంటుందని చెప్పి తగరపలస వయ ఆనందపురం హైవే ఎక్కి అట్లా వెళ్ళడానికి ట్రై చేసాము. ఇలా రావాలి అంటే మాత్రం మీకు వన్ ఆఫ్ ది మోస్ట్ ఇంపార్టెంట్ థింగ్ మీరు చెక్ చేసుకోవాల్సింది ఏంటంటే మీ బండి హెడ్లైట్ మాత్రం బాగుండేటట్టు చూసుకోండి. ఎందుకంటే మేము వచ్చిన ఈ పర్టికులర్ రూట్లో ఒక స్ట్రీట్ ల్యాంప్ లేదు, ఏం లేదు. జస్ట్ ఒకసారి లైట్ ఆఫ్ చేస్తే మీకు ఎలా ఉంటుందో మీరే చూడండి. అంత నమ్గా ఉంటుంది. సో జాగ్రత్త, హెడ్లైట్ మంచిగా ఉండేటట్టు చూసుకోండి. మేము వచ్చింది అయితే ఫుల్ మూన్ డే అండి. సో కంప్లీట్ మూన్ ఉండింది. ఎంత బ్యూటిఫుల్, అసలు అమేజింగ్ వ్యూ వచ్చింది. అండ్ ఆ ఫుల్ మూన్ కూడా మేము ముందుకెళ్తున్న కొద్దీ మాకు ఎదురుగా వస్తుంది. అండ్ ఒక పర్టికులర్ స్పాట్ వచ్చేసరికి మాత్రం అది మాకు కంప్లీట్ 90 degrees లెక్క అయిపోయింది. యాక్చువల్లీ మా కంటికి కనిపిస్తున్న విజువల్, మేము ఫీల్ అవుతున్న ఎక్స్పీరియన్స్ ఇప్పుడు మీకు వీడియోలో కనిపిస్తుంది, చాలా డిఫర్ ఉంది. మేము జస్ట్ ఒక రెగ్యులర్ కెమెరాతో షూట్ చేసాం కాబట్టి ఇట్లా ఉంది. బట్ దిస్ ఈజ్ వన్స్ ఇన్ అ లైఫ్ టైమ్ ఎక్స్పీరియన్స్ అన్నంత ఫీలింగ్ వచ్చింది నాకైతే. బ్యూటిఫుల్ వ్యూ అండి. ఆల్మోస్ట్ ఒక 6 to 7 kilometers ఇలాగే వెళ్తున్నాము మీకు వీడియోలో కనిపిస్తున్నట్టు. అండ్ కొంచెం సేపటి తర్వాత మూన్ కూడా అలానే రైట్ సైడ్ వెళ్ళిపోయింది. అండ్ మేము చిమ్మ చీకట్లో అప్రాక్సిమేట్లీ 30 kilometers వెళ్ళాల్సి వచ్చింది. ఒకటి మాత్రం మీరు బాగా గుర్తుంచుకోవాలి, మీరు చీకటిని ఎంజాయ్ చేయగలను, మీరు సైలెన్స్ని, మీరు డార్క్నెస్ని ఎంజాయ్ చేయగలను అనుకుంటేనే మీరు బైక్ మీద రండి. అంతేగాని మీరు దాన్ని ఎంజాయ్ చేయలేను, మీరు భయపడతారు అనుకుంటే మాత్రం ప్లీజ్ ఇట్లా రాకండి. ఎందుకంటే మీరు ఎంజాయ్ చేయలేరు, అలా అని చెప్పి మీరు ట్రిప్ కూడా పీస్ఫుల్ మైండ్ సెట్తో చేసుకోలేరు. మేము ఎర్లీ మార్నింగ్ సన్ రైజ్ చూడడానికి వెళ్తున్నాము. అండ్ ఎర్లీ మార్నింగ్ వాటర్ ఫాల్స్ దగ్గర ఎంటీగా ఉంటుంది కాబట్టి ఈ టైంకి బయలుదేరుతున్నాం. ఇలాగెళ్తే 73 కిలోమీటర్లు, ఇలాగెళ్తే 63 కిలోమీటర్లు, 68 కిలోమీటర్లు. కాకపోతే చాలా రిస్క్. ఎందుకంటే దాని నుంచి మట్టి రోడ్లే దిగుతుంది. బేసిక్గా చెప్పాలంటే ఆడుకుంటుంది భయ్య అంతా. ఇది మనం నీట్గా వెళ్ళిపోతాం. అలా గూగుల్ మ్యాప్స్ని నమ్ముకుని ఏదైతే అదైంది అని చెప్పి ఒక పర్టికులర్ డైరెక్షన్ని సెలెక్ట్ చేసుకుని అటు వెళ్ళడం స్టార్ట్ చేసాము. అండ్ మా కర్మగాలి అది శుద్ధ పల్లెటూర్ల మధ్యలో నుంచి తీసుకెళ్ళడం మొదలుపెట్టింది. పల్లెటూర్ల మధ్యలో నుంచి వెళ్ళడం అంటే ఎట్లా ఉంటుందో మీకు సపరేట్గా చెప్పక్కర్లేదు. ఇలా ఎద్దులు ఆవులు రోడ్ల మీద ఎక్కడ పడితే అక్కడ పడుకుని ఉంటాయి, వేట కుక్కలు ఉంటాయి. అండ్ జస్ట్ అప్పుడే 3:30 అలా అవుతుంది కాబట్టి ఇంకా ఎడ్ల బళ్ళు వస్తున్నాయి. ఇలా మొత్తానికి చాలా కష్టాలు పడి అన్నిటినీ క్రాస్ చేసుకుంటూ అరకు ఘాట్ రోడ్ ఎక్కాము. అండ్ ఎక్కిన వెంటనే మేము గమనించింది ఏంటంటే అప్పుడే 3:30, 4 ఆ మధ్యలో అవుతుంది కాబట్టి స్కై లైటింగ్ వచ్చేస్తుంది. మేము ఎక్కుతున్న కొద్దీ స్కై కూడా తెలుపు ఎక్కిపోతుంది. బట్ మా టెన్షన్ ఏంటంటే మేము సన్ రైజ్ని ఒక పర్టికులర్ వ్యూ పాయింట్కి వెళ్ళి అక్కడే ఎక్స్పీరియన్స్ చేద్దాం అనుకుంటున్నాము. బట్ దానికి ఇంకా చాలా దూరం ఉంది. ఎంత దూరం ఉన్నా మేము మా కమిట్మెంట్ని కోల్పోకుండా చాలా స్లోగానే వెళ్తున్నాము. బికాస్ సన్ రైజ్ మిస్ అయితే మళ్ళీ ఎప్పుడైనా రావచ్చు. బట్ ఘాట్ రోడ్లో పిచ్చి పిచ్చి డ్రైవింగ్ స్కిల్స్ వాడకుండా చాలా జాగ్రత్తగా వెళ్ళాలి. అండ్ అలా వెళ్తున్న కొద్దీ లాస్ట్కి మా వ్యూ పాయింట్ మేము రీచ్ అయిపోయామండి. బ్యూటిఫుల్ వ్యూ ఉంటుంది ఇక్కడ నుంచి. వ్యూ పాయింట్ అరకుకి ఏ డైరెక్షన్ నుంచి వచ్చినా కానీ ఇక్కడికి మీరు రావాల్సిందే. ఫస్ట్ వ్యూ పాయింట్ అంటారు అరకులో దీన్ని. సో ఘాట్ రోడ్ మధ్యలో దొరుకుతుంది మీకు. బ్యూటిఫుల్ సన్ రైజ్ ఉంటుందండి ఇక్కడ నుంచి. సన్ రైజ్ని ఎక్స్పీరియన్స్ చేయడం అయితే కంప్లీట్ చేసుకున్నాము. ద మోస్ట్ పాజిటివ్ ఫీలింగ్ అండి. ఒక్కసారి మీరు ఎక్స్పీరియన్స్ చేయండి, దాని వాల్యూ ఏంటో మీకు అప్పుడే తెలుస్తుంది. అండ్ సన్ రైజ్ చూసుకున్నాక మేము మళ్ళీ స్టార్ట్ అయ్యాము. అండ్ యాక్చువల్లీ ఇక్కడికి వద్దాం అనుకుంటున్న వాళ్ళకి నా సజెషన్ ఏంటంటే మీరు స్వెటర్స్ కానీ జాకెట్స్ కానీ ఇలాంటివన్నీ ముందే ప్లాన్ చేసుకుని ప్రిపేర్డ్గా రండి. ఎందుకంటే చలి మామూలుగా లేదు.
నేను జూలైలో వెళ్తున్నాను, దానికే భయంకరంగా ఉంది చలి. అలాంటిది మీరు జస్ట్ ఊహించుకోండి, ఒకవేళ డిసెంబర్లో కానీ జనవరిలో కానీ అలా మిడ్ వింటర్లో ఏమైనా ప్లాన్ చేస్తే మాత్రం చలి ఏ రేంజ్లో ఉంటుందో మీ ఊహకే వదిలేస్తున్నాను. భయంకరంగా ఉంటుంది, వేళ్ళు వంకర్లు పోయేంత చలి ఉంటుంది. సో అది ఒకటి మీరు కొంచెం జాగ్రత్తగా చూసుకోండి. సో ఇలా మీరు వెళ్తున్నంతసేపు, కొండ ఎక్కుతున్నంతసేపు మీకు ఇలా చుట్టుపక్కల మొత్తం కొండలతో బ్యూటిఫుల్ వ్యూ కనిపిస్తూ ఉంటుంది. సో ఆ వ్యూని మీరు అనుకున్న వాళ్ళు హ్యాపీగా ఎంజాయ్ చేస్తారు. అండ్ ఆల్సో ఘాట్ రోడ్ మీద మీకు మధ్య మధ్యలో ఈ వీడియోలో చూస్తున్నట్టు కోతులు లేకపోతే వేట కుక్కలు ఇలా చాలా యానిమల్స్ కనిపిస్తుంటాయి. వాటికి వీలైనంత వరకు ఎలాంటి డిస్టర్బెన్స్ క్రియేట్ చేయకుండా వచ్చామా వెళ్ళిపోయామా అన్నట్టే ఉండండి. వాటిని ఏమైనా మీరు డిస్టర్బ్ చేశారు, వాటిని ఏమాత్రమైనా మీరు కెలికారంటే మాత్రం టార్చర్ మామూలుగా ఉండదు. చాలా జాగ్రత్తగా ఉండాలి ఘాట్ రోడ్ మీద ఉండే యానిమల్స్తో. సో మీరు ఇక్కడ పక్కన చూస్తున్నట్టయితే కాఫీ ప్లాంటేషన్ కానీ లేకపోతే చల్లని ప్రదేశాల్లో పెరిగే పంటలు, తోటలు అన్నీ ఉంటాయి. వాటన్నిటిని ఇలా చూసుకుంటూ ఘాట్ రోడ్ ఎక్కేసేయండి. మీరు ఆ కొండల దగ్గర కనిపించే మంచు చూడొచ్చు. చూడండి ఘాట్ రోడ్ ఎంత కర్వీ ఉందో. సో జాగ్రత్తగా తీయండి. ఇదే చక్కగా ఇచ్చిన నా సజెషన్ ఏంటంటే మీ డ్రైవింగ్ స్కిల్స్ చాలా బాగుంటేనే రండి. ఎస్పెషల్లీ టీనేజర్స్, బేసికల్లీ 17, 18, 19 ఆ ఏజ్ గ్రూప్లో ఉండేవాళ్ళు, అప్పుడే లైసెన్స్ వచ్చిన వాళ్ళు లేదా అప్పుడే నేర్చుకుంటున్న వాళ్ళు, సరదాగా టెంప్టింగ్గా ఉంది అని చెప్పి వెళ్ళిపోదామని చెప్పి వచ్చేసేయకండి. ఒకసారి ఘాట్ రోడ్ చూడండి ఎంత కర్వ్ ఉంటుందో. సో మీరు ప్రొఫెషనల్గా బైక్ తీయగలను అనుకుంటేనే బైక్ మీద రండి. సో ఫైనల్లీ కటికా వాటర్ ఫాల్స్కి రీచ్ అయిపోయామండి. మీరు చూస్తే ఇక్కడ బోర్డు ఉంది, దాని వెనక వాటర్ ఫాల్స్ ఉంది. మేము ఎర్లీ మార్నింగ్ 6-6:15 ఆ టైంకి రీచ్ అయిపోయాం కాబట్టి ఇక్కడ జనాలు ఎవ్వరూ లేరు. ఇక్కడికి వచ్చిన తర్వాత మీకు ఒక 10-15 మినిట్స్ ట్రెక్ ఉంటుంది. ఆ ట్రెక్ని కంప్లీట్ చేసుకున్నాక మీరు వాటర్ ఫాల్స్ దగ్గరికి రీచ్ అయిపోవచ్చు. సో ఫైనల్లీ రీచ్ అయిపోయాం భయ్య వాటర్ ఫాల్స్ దగ్గరికి. ఆనెస్ట్గా చెప్పాలంటే వాటర్ ఫాల్స్లో పెద్ద వాటర్ లేవు, మేము అనుకున్నంత సాటిస్ఫై అవ్వలేదు. బట్ ఇది ఆఫ్ సీజన్ కదా, సో ఎంతకంటే ఎక్కువ ఎక్స్పెక్ట్ చేయడం మందే తప్పు. ఆఫ్ సీజన్లో ఈ మాత్రం ఉందంటే వీ హ్యావ్ టు బీ హ్యాపీ. సో అలా వాటర్ ఫాల్స్ చూసి ఒక 1.5 అవర్ అక్కడ స్పెండ్ చేసి మళ్ళీ రిటర్న్ అవ్వడం స్టార్ట్ చేసాము. నా ఫేస్లో ఆ నీరసం మీరు చూడొచ్చు. బట్ మోర్ దాన్ దట్, నా వెనుకున్న సీనరీ చూడండి, మొత్తం గ్రీనరీతో కొండలు, లోయలు, చాలా బాగుందన్నమాట. ఆ సైలెన్స్ కానీ, ఆ పీస్ కానీ, అక్కడ బర్డ్స్ చేసే సౌండ్స్ కానీ చాలా హాయిగా ఉంటుంది. ఏ బాబు దిస్ బాగుంది, ఫోటో షూట్ మ్యాన్. ఓకే. ఎలా 3/4 పెట్టుకో. ఓకే సార్. బ్యాక్గ్రౌండ్ కరెక్ట్ గా చూసుకో. అలాగే సార్. ఫోకస్ ఇస్ వెరీ ఇంపార్టెంట్. రిటర్న్ వస్తున్నప్పుడు ఇట్లా టైం ల్యాబ్స్ తీసి మీకు ఘాట్ రోడ్ ఎంత డేంజరస్గా ఉందో చూపిద్దాం అనుకున్నాము. మేము అనుకున్నంత బాగా టైం ల్యాబ్స్ రాలేదు, ఎందుకంటే దాంట్లో సైడ్స్ కవర్ అవ్వలేదు. అంటే పక్కకి చూస్తే లోత్ ఎంత ఉంటుంది, లేకపోతే పైకి చూస్తే అప్ ఎంత ఉంటుంది, స్లోప్ ఎంత ఉంటుంది, ఇవేమీ టైం ల్యాబ్స్లో అంత క్లియర్గా కనిపించట్లేదు. బట్ ట్రస్ట్ మీ, విశాఖపట్నం నుంచి అరకు వరకు ఒక ఎత్తండి. అరకు నుంచి కటికి వాటర్ ఫాల్స్కి నెక్స్ట్ లెవెల్ ఉంది ఘాట్. సో జాగ్రత్తగా రండి. అండ్ కార్స్లో మరీ పెద్ద పెద్ద 7 సీటర్ ఎస్యూవీ అలాంటి కార్లు అయితే బెటర్ అవాయిడ్ చేయండి. అసలు రాకండి ఆ ఎస్యూవీల మీద, కాస్ట్లీ పెద్ద పెద్ద కార్ల మీద రాకపోవడమే మంచిది. తర్వాత మీ ఇష్టం, మీరు ప్రొఫెషనల్ అనుకుంటే మీ ఇష్టం, నేను మీకేం చెప్పలేను. దట్స్ యువర్ విష్. సో అది భయ్య మన అరకు యాత్ర. నైట్ 2:30కి అలా స్టార్ట్ అయ్యాము అండ్ మార్నింగ్ 6 o'clock అలా అక్కడికి వాటర్ ఫాల్స్ చేరిపోయాము. యాక్చువల్లీ చాలా ఎక్కువ టైమే తీసుకున్నాము. గూగుల్ మ్యాప్స్ మాకు హ్యాండ్ ఇచ్చింది. బట్ యా 6 to 7:30 వరకు కటికి వాటర్ ఫాల్స్ దగ్గరే ఉన్నాము. అండ్ పోస్ట్ దట్ లంచ్ చేసి ఇంకా వైజాగ్ రిటర్న్ అయిపోతున్నాము. యాక్చువల్లీ అరకులో చూపించడానికి కటికి వాటర్ ఫాల్స్ కాకుండా ఇంకా చాలా ఉన్నాయి. బుర్రా కేవ్స్ అని, కాఫీ మ్యూజియం అని, పైన క్యాంపింగ్స్ కోసం టెంట్ హౌసెస్ అని, క్యాంప్ ఫైర్స్ అని, ఇంకా చాలా ఉన్నాయి. బట్ అన్నిటికీ ఇదే టైం కాదు. ముందు ఇంకా చాలా ఎక్స్ప్లోర్ చేద్దాము. సో యాక్చువల్లీ మా కంటికి కనిపించిన విజువల్స్ని మేము 100% క్యాప్చర్ చేయడంలో ఫెయిల్ అయ్యాము.
మోస్ట్లీ ఒక 20-25% క్యాప్చర్ చేసామేమో. దట్స్ బికాస్ మా దగ్గర కాస్ట్లీ ఎక్విప్మెంట్స్ లైక్ డిఎస్ఎల్ఆర్ కానీ, గోప్రో కానీ, డ్రోన్స్ కానీ ఏం లేకుండే. మా దగ్గర ఉన్న ఫోన్తో వీలైనంత వరకు ద బెస్ట్ అవుట్పుట్ ఇవ్వడానికి మేము ట్రై చేసాము. బట్ మీ సపోర్ట్ కంటిన్యూస్గా ఉంటే ఏమైనా జరగచ్చు, నథింగ్ ఈజ్ ఇంపాసిబుల్. సో మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ ద వీడియో అండ్ డూ సబ్స్క్రైబ్ అండ్ యు నో వాట్ టు డూ బెటర్ దెన్ మీ. సో ప్లీజ్ ఫార్మాలిటీస్ అన్నీ మీరు చూసుకోండి. సో ఫైనల్లీ వీడియో ఎక్కడ దాకా వచ్చారంటే థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ సపోర్ట్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మీ సపోర్ట్ ఇలానే కంటిన్యూ అవ్వాలని కోరుకుంటున్నాను. ప్లీజ్ షేర్ ద వీడియోస్ అండ్ మీరు ఇలా సపోర్ట్ చేస్తుంటే నేను ఖచ్చితంగా ఇంకా మంచి మంచి కాంటెంట్ క్వాలిటీగా ఇవ్వడానికి, మంచి ఎక్విప్మెంట్తో ఇవ్వడానికి ట్రై చేస్తుంటాను.